بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين أما بعد السلام عليكم ورحمة الله تعالى وبركاته اللهم علمنا ما ينفعناوَانْفَعْنَا بِمَا عَلَّمْتَنَا إِنَّكَ أَنْتَ الْعَلِيمُ الْحَكِيمُ อัลฮัมดุลิลลาห์จังไม่ថ្ងៃนี้เมรียนរបស់យើងគឺនិយាយអំពីប្រការមកក្រោះនៅក្នុងសម្បយ៉ាងយានសាលមេរៀនមួយទៀតបន្តពីប្រការមកក្រោះទៅគឺប្រការដែលនាំឲ្យខូចសម្បយ៉ាងជាងកាលណាយើងសិក្សាអំពីរុកុនសម្បយ៉ាងយើងបានដឹងហើយសារ៉ាត់សម្បយ៉ាងយើងបានដឹងហើយសុណាត់សម្បាយយ៉ាងប្រការសុណាត់នៅសម្បាយយ៉ាងយើងបានដឹងហើយចឹងថ្ងៃនេះយើងចូលដល់ប្រការមកក្រោះបន្តមកយើងមើលអំពីប្រការដែលនាំមកខូចសម្បាយយ៉ាងអានឹងក្រោយមកគឺលែងប៉ះពាល់ហើយយើងធ្វើម៉េចការពីរកុនឲ្យបានសារ៉ាត់ឲ្យបានហើយកុំឲ្យប៉ះពាល់ប្រការដែលនាំមកខូចសម្បាយយ៉ាងគឺសម្បាយយ៉ាងរបស់យើងគឺលែងខូចចឹងពេលដែលយើងរៀនចប់ឥសឡាមចាំយើងប្រៀបធៀបចំណុចនីមួយនីមួយទៅដើម្បីឲ្យដឹងថាប្រការណាខ្លះដែលប៉ះពាល់ហើយយើងត្រូវយកទៅដាក់ហើយប្រការណាខ្លះដែលបើយើងធ្វើប្រហែសឬក៏ខុសឆ្គងអីវាមិននាំឲ្យយើងខូចសម្បាយយ៉ាងរបស់យើងអញ្ចឹងប្រការមួយក្រោះនេះគឺមានច្រើនដែលឧលាម៉ាគាត់បានលើកឡើងនៅក្នុងឯកសារនេះចឹងទី1គឺការសូត្រត្រឹមតែសូរ៉ាហ្វាទីហានៅក្នុង2រកាត់ដំបូងអញ្ចឹងមានន័យថាការដែលមិនសូត្រសូរ៉ាទេនៅក្នុងសម្បាយយ៉ាងរបស់យើងគឺមិនខូចទេត្រូវដឹងថាពាក្យថាប្រការមកក្រោះនេះគឺវាផ្ទុយពីប្រការសុណាត់កាលណាប្រការសុណាត់យើងធ្វើទៅយើងបានប៉ះឡាតែបើប្រការមកក្រោះយើងធ្វើទៅយើងអាចបានប៉ះឡាទេតែវាមិននាំឲ្យទុសាទេមិននាំឲ្យទុសាធំទេមានអត់មានអីទេប៉ុន្តែវាមិនកប់បីយើងបោះបង់ទេប្រការសុបីតែប្រការសុណាត់ហ្នឹងក៏យើងកប់បីធ្វើហើយប្រការមកក្រោះនេះមិនកប់បីបោះបង់វាទេចង់និយាយចឹងណាចេះយើងមើលថាការដែលយើងសូត្រសរោះនៅក្នុងសម្បះយ៉ាងប្រសិនបើយើងបោះបង់យើងបោះបង់ប្រការសុណាត់ព្រោះការដែលយើងសូត្រថ្ងៃមុនមកយើងដឹងហើយថាមេរៀនរបស់យើងពាក់ព័ន្ធនឹងការសូត្រសរោះជាប្រការសុណាត់ចេះកាលណាផ្ទុយពីប្រការសុណាត់គឺប្រការមកក្រោះចេះកាលណាយើងបោះបង់ការសូត្រសរោះមានន័យថាមកក្រោះសម្បះយ៉ាងរបស់យើងវាមិនល្អតែប៉ុណ្្នឹងទេហើយយើងអត់កប់បីបោះបង់ទេសូម្បីតែប្រការមកក្រោះដែលប្រការសុណាត់នេះគឺយើងមិនកប់បីបោះបង់ទេវាបានប៉ះឡាកាលណាយើងបោះបង់គឺយើងខាតប៉ះឡាយើងមើលបន្តការធ្វើដូចនេះគឺវាផ្ទុយពីមាគានិងការចង្អុលបង្ហាញរបស់នប៊ីយើងមូហាម៉ាឌុនសល្លាឡាហ៍សាឡាមនៅក្នុងកិច្ចការសម្បយ៉ាងចឹងមានន័យថានប៊ីសម្បយ៉ាងគឺលោកមិនដែលបោះបង់ការសូត្រសរោះទេណាតិចក្តីច្រើនក្តីមួយអាយត្តក្តីឬក៏ពីរអាយត្តក្តីដែលមាននៃគ្រប់គ្រាន់គឺយើងកប់បីធ្វើបើយើងធ្វើបើយើងមិនធ្វើមានន័យថាយើងបាត់បង់ប្រការសុណាត់មួយវាចូលទៅប្រការមកក្រោះអានេះប្រការទី1ប្រការទី2គឺការសូត្រសរោះហ្វាទីហានេះស្ទួនមានន័យថាសូត្រហើយសូត្រទៀតសូត្រហើយសូត្រទៀតអានេះចូលមកក្រោះមិនល្អទេព្រោះសរោះហ្វាទីហានេះគឺវាជារុកុនដែលយើងសូត្រតែម្ដងទេយ៉ាដោយដែលលន់ធ្លាប់បានរំលឹកម្ដងហើយជុំវិញបញ្ហាមិសាឡាស់តើទៅនឹងបញ្ហាការសូត្រហ្វាទីហាច្រើនដងឯងអ៊ូឡាម៉ាបានលើកឡើងបន្តថាការធ្វើដូចនេះគឺវាផ្ទុយពីមាគីរបស់នប៊ីយើងមូហាម៉ាឌុនសល្លាឡាហ៍អាឡៃហ៊ីវ៉ាសសាឡាមនៅក្នុងឯកសារយើងឃើញថាតាមអាឡុសុនណាហ៍វ៉ាល់ជម៉ាគឺអ៊ូឡាម៉ាតែងតែចងក្រងចំណុចមួយថាកាលណាយើងធ្វើផ្ទុយពីអ្វីដែលមាគីរបស់នប៊ីយើងបញ្ជាក់ប្រាប់មានន័យថាផ្ទុយពីលំនាំអនុវត្តរបស់នប៊ីយើងអញ្ចឹងមានន័យថានៅក្នុងអ្វីដែលយើងកប់បីធ្វើតាមលំនាំអនុវត្តរបស់នប៊ីកាលណាធ្វើផ្ទុយគឺគេចាត់ទុកថាផ្ទុយពីសុណ្ណះរបស់នប៊ីហើយអញ្ចឹងមានន័យថាអ្វីដែលនប៊ីសូត្រគឺសូរ៉ាហ្វាទីហាគឺលោកសូត្រតែម្ដងទេគឺកាលណាយើងធ្វើផ្ទុយពីនេះវាចូលទៅប្រការមកក្រោះនៅក្នុងចំណុចនេះប៉ុន្តែបើសូត្រស្ទួនដោយមានបំណងដូចជាថាបានបាត់បង់ការមានលំនឹងឬក៏ភាពនឹងធឹងនៅក្នុងចិត្តរបស់យើងនៅពេលដែលយើងសូត្រហ្វាទីហាចង់និយាយថាពេលខ្លះយើងសូត្រហ្វាទីហាលើកទី1ដែលជារុកុននេះស្រាប់ពីយើងមានអារម្មណ៍មួយថាសូត្រចប់ហើយក៏ប៉ុន្តែហាក់បីដូចជាមិនបានតាមការសូត្រនឹងពីដើមដល់ចប់អញ្ចឹងវាហាក់ដូចជាបាត់បង់អញ្ចឹងណាបាត់បង់អាការដែលយើងមានគុសលលំនឹងតាមអត្តន័យនៃសូត្រហ្វាទីហាអញ្ចឹងអ៊ុលឡាម៉ាថាបើក្នុងករណីអញ្ចឹង
คือไอโซนหลังเวงบานตอนนี้ไหมนะโซนหลังเวงบานขนมในทางดังใบเอาเวชบ้านท้าการโซนฟาติฮาระบายเยอะนี่คือยุคมาโซนเป็นประกาศไทยปีพุ่งจะทำมาด้านขนมอารมณ์บายเยอะการนายสุบายังยุ่งใจดมีนท่าเป็กละอารมณ์นึกว่าขนมครูนี่หมดท่าก็เป็นแต่อาจจะนึกไปว่าตอนนี้ตัวนู้นเรื่องนี้ไปเจอไงต้นยาในการนายกันแต่ตัวบุกตัวดูการแต่การเงียบชราอันตัวนี้คือเอาเยอะสุบายังนั่งอัดเสาขุดสุดเตจังอุลมะก็เลือกล้างจมันนี่คือจองสำนักตะเลือดทางการโซดฟาติฮานี้บัคโนงการในการโซตีมวยในจิรุกลมาเยอะนี้ยังอัดชบ้าท่าโซนั่งเวดโดยเจมันโซกุสุซะนักนองอารมณ์นะจะยังโซล้างเวกบานนักนองนี้จังก็นะอันนี้โซบานไหมนะมันอายทั้งโซปีดองนี่คือเขาอะไรนี่คืออันเดออัดเขาเตียโดยเฉพาะบัคโซล้างเวกคืออายเธอเอาจัดบ่อยยังหนึ่งถึงบ้านคือมันเจียไหวเลยมีในทางอายเธอบ้านแต่ตรงมีนแหละคันมุ้ยคือบากาทัวนี้มันเชียนดอกกาเกิดบ่มีตีจังเยธาอ่ะโซดไฮโซดเตียนเราแต่มีนามาดองไฮชุบะไฮหรือว่ามาตีมุ้ยท่าโซชุบะซึ่งตีปีดำไปชุบะชุบะก่อนเนื้อแต่บัดโตโซดไปโจลากับรัดมุ้ยท่าไปโจเข้าหัวยืดนะอันนี้เกิดบานเลยฉันเตรมกับรัดหน้าได้ยินชุบะปันมาไฮยังไอโซเตรมปันดังบานนะสุรฟัดไปหาในเมื่อท่านเลือกตีปีนั่งไอนอนมาจัดมายังนึ่งตีมุ้ยอัดชุบะไอยังโซเตรมตีปีตาบานนะยังคงบัดโตเตียนบอกประตอที่กระโจปากกาปากกามาครอที่ใบกาเงี้ยติดตัวได้เหมือนจำใบในขนมสมบัติจะยังเคยทาประกาศสุนัตแต่ยังรวมเล็กเนี่ยก็ลองมองนี่คือมีในทายังเอาเปียแต่ยังสมบัติคือยังเอาเมื่อกลายในยังสุโยตจังการนายังเงี้ยช่วยเงี้ยสนามเงือบโจเงือบแล้วคือแบบตัวมีประกาศสุนัตจังไปโจปากกามาครอตอนนี้หลายนึงนะโจปากกามาครอปัจจัยบางขนมการันในดามตรุงไปเยอะอันนี้คือการดามตรุงไปเยอะแต่สมดาวแต่ตะขีบลัดอันนั้นแบบไอ้นะแต่เบอร์เซนต์อย่างเงี้ยต้องอ้อเจมดอกอันนั้นเขาให้การันนี้ได้เจตนาคือเขาอย่างการใดเนี่ยสมบัติอย่างพวกยังดังให้ตะการไปสมดาวตะขีบลัดคือจิตสระดำไปซักสมบัติอย่างการยังเรียนมีเรียนสระซักสมบัติอย่างคือไปสมดาวตะขีบลัดให้รุกคนยังโชว์ยังการนายยังโชว์ไปสมดาวตะขีบลัดนี่ไปโชว์ตั้งรุกคนโชว์ตั้งสระจากการนายยังเทือกเขาหุ่นก้อนเขาสาระน้ำมุ้ยก็เขาสบายยังไปเยอะปัจจัยเอาไว้ได้คือดมเล็กกันหลายนี้ประการบางครั้งหลายนี้การนายเยอะเงี้ยภายในบางเยอะยังมองยังจอมเจ็บภายในภายในเยอะนึงมือโจหรือก็คอเยอะเงี้ยติดเยอะนะอ่านง่ายโจประการบางครั้งมันหล่อเต็มแต่เมื่อเส้นดีสุดนะคือเอาสุนันนี่คือเอายังมือจอมกันหลายได้เยอะได้สุดยอดดำใบอารมณ์บางเยอะบางเยอะบุญในการในนี้นะจึงจุดหนึ่งนี่คือที่ใบประการบางครั้งคือจังดมเล็กในชั้นไอยังเมื่อการปรมีนระหว่างนบียังมุฮัมมัดสุสลัมจุมเป็นปัญหานิทาฮุวะอิคติลาสุนยักตะลิสุฮุชัยตานุมินศอลาติลอับดีมีนิทาการอย่างนี้นะนะวิจิกาเฉาะโยกได้ใส่ตอนบานเฉาะโยกปีศอลาตระหว่างยมระหว่างอัลลอฮ์จึงมีนิทาการยังอันมีอารมณ์มูลเตยังวุ่นละเงี้ยช่วยเงี้ยสนามกอบางยังนี้เวทัวยังจัดบางยังอันมูลเตจังบาลจินนบีปราบทาวิจิกาโอติระบาดใส่ตอนจังการสมบัติยังได้ยังดังให้สมบัติในขนมสมบัติยังได้จิกตามประกันได้ยังเถื่อก็ใส่ตอนนี้เป็นโอติได้ก็ไหลหน้าได้ยังอิบัดยังกันแต่ฉันก็ไหลนึกคือใส่ตอนก็กันแต่ฉันได้จังเตรียมที่เอายังปรองประยัดจังพวกปัญหานี้รู้ได้ยังดังให้ทาใส่ตอนนี้คือวิอุสานะเดี๋ยวมันเป็นเชื้อเลนดำไปโอติเหมือนนี้เอาทะเลตื่นเลือกเลือกข้อดำไปโจนรกาโดยเบียดได้เจ้านี่คือจิกาในฐานะกาต่อสู้นำไปโอเตียนเนี่ยมีอิมันอ่อนทะเลโดยเวียดได้คือไซตอนใหญ่บริเวณสัญญาจมูกของอัลลอฮฺสุบฮานะฮูวะตะอาลาย่อมบรรทอนที่ถ้าเรียกการเงี้ยโดยการจับใบคือมันเฉียวไวตีการเงี้ยนี้โดยสามีดมรายกาพรุ่งนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมบันปราอัยเธอโดยนี้มีในขนมการในได้มีดมรายกาอันนี้สำลังปัจจัยดำตรงไปเยอะนี่คือจำจมูกกิบลันได้อันนี้ก่อนไอ้ที่ขนมการในจับใบยังโดยขณะใดโดยจิตาสตรีควรเป็นบารมีกาบัดโกนบอกกอดอุติหอนะนะกอดโยโกนในมอสุบายังสำหรับมีขมิ้นเป็นลึกปึ๊บจึงเวดายังกอดส่งสุบายังที่ก็ปฏิทินในบอกกอดกอดเงี้ยติดตัวดำไปสำลังเมื่อโกนบอกกอดกายโลเบจึงตามทวีในก็ไอ้ยังนะขมิ้นอันนั้นคือทางการในจำใบจังเอาละมาบัดบอกสลายทางวิอัดไอเต๋จังคือกอดอาจจะตัวนายจุบโกนโดยมาก่อนคือกอดอาเงี้ยในบ้านเดือเป็นได้ขนมเป็นได้กอดกับปุ่งสมบัติยามได้ไล่บางเงี้ยแต่งส่งหรือใบขนมสมดังที่คือเบลัดระบอกบกโกนนามันเนี้ยคือสลัดระบอกกอดคลายจุบโกแค่บางกอดเธอโดยนี้ได้เหมือนเมียนเธอได้ตี
จึงมีในทางการในแดนมันมีธุระมีในกฎเพื่อได้เจตนาจึงมีธุระอย่างไม่เนี่ยคลากรพเนี่ยแล้วอุตตรพงศ์โซ่สมบัยอย่างกันสับไปลือสมเลยไอ้คลังให้เนี่ยคลากรหลอกเยอะนะเนี่ยครับเนี่ยเราโหดดองเงะคลุนลือสมเลยเอ๊ะนะจากโครงการในอาเจตนาจึงก็ตัวใบก็ใบดาวตรงมากรพอเขาตึกแล้วก็น้อยก็ก็เติร์นดังคลุนไปเนี่ยก็สู้หมดไปมาหรือว่าเราโหดดองใบขนองก็น้อยก็เติร์นแต่เงะหมดไปมาก็รู้สมบัยอย่างอันนี้โครงการในอาเจตนาจึงอุลมาธาอัดคอยเตะผู้ยืนทั่วอาเจตนาปัจจัยเบอร์สันดาวเจตนาการบ่ายดำตรงเจนปิติกิบลันนี่คือน้อมอ้อยคอยสมบัติอย่างหายการในนี้นะไหมจังเมียนิธาจุดในนี้ยังอ่านเงียติดตัวบ้านปัจจัยกรมอ้อยวิจิการเงียตจิตชราตจิตตุ่มล็อบอ้อยเมียนการเงียซอกเจตนาตเงียจงเงียล้างอันนั้นคือน้อมอ้อยน้อมคอยสมบัติอย่างน้อมอ้อยท่านนักลงปากกาหมวยมากรอให้การนักชราไปเตะกายวิการนึกว่าไอชีนดอนปากกาได้น้อมคอยสมบัติอย่างตีบุญกาบัดพเนจรตั้งปีนับไปสมบัติอย่างตัวนี้เพราะมีสมนุคลาสัวธาเป็นได้ยินสมบัติยังการนายยังโซทายบัดพเนจรอารมณ์บางยันคู่สัวมีอารมณ์หนึ่งเจียงสมนุคลาคือจังปัจจัยแบบตุ้ยเปียไว้ได้จะแบบอันไหนนอนการสมบัติยังจังบางการสมบัติยังนับเป็นนตีกับไหลงเงินนี่นะบัดสันจีวิมันเมนจะไปยุบเตะมีผลลือมีไอ้คือกลัวแต่มีผลลือมาซ้อมรุ่งกมอ้อยสมบัติยังนับเป็นเงินกมอ้อยมีกับไหลงเงินเชิงเปปานนึกโครงการในยังไอเธอบ้านนี่นะแต่บริษัทยังทั้งกลายในว่าเมียกลายเมียแต่เงินยังไงน้องน้องประตูน้อยให้รำคาญต่อเกย์ยังเมียได้ท่ายังไงเธอบ้านค่ะได้ได้เวจามบังจังปีพรุ่งมูลละไหนกลายได้เงินนี้ที่กลายในบริษัทก้อนสายต้อนเช้าได้กลายเงินได้จังไปโอตีนอยู่ยังไงได้จังอาการได้ได้เงินนั้นมูลละไหนบัตรเพลย์นี่แค่ห่างปรุ่งเนี่ยคลาสกับคาบัตรเพลย์จักรวรรดิมีอารมณ์มูลปัจจัยเนี่ยคลาสบัตรเพลย์ต้องเกิดเสียงน้องสบายยากอย่าหาบัตรเพลย์เกิดบานช้าอย่างนั้นบัดต้องกิดบ้านช่างง่ายบอกตอนเชิงต้องไปตัวเยี่ยมปากกามาครบน้องสมบัติอย่างอย่าอันกอบไปนั่นมาเด็ดพี่ปลุกพี่ผู้ท้าตรงเวอร์นี่เปรียบมาแต่หนึ่งกาอ่านหนูบอดเราบอกผู้มายูซีผู้มายูซีนี่คือจิตกรมมุ้ยได้สมเปรียบเพลิงเจ้าผู้มายูซีนี่คือกิจทวีปดัดบอกกิจได้สาเกิดสมเปรียบกรุบเพลิงจากการนั้นกรุบเพลิงกิจบัดเพลย์แต่ไม่สมังสมานไอ้มุ้ยแต่ชาวอิสลามมันอ่านอย่างไรเถิดตามกลุ่มรู้ในอิบาดัตระบบศาสนาอามุยตีศาสนาบอกเก๋บอกเก๋มันอายุลมนอมตามจังบัดสันเจียลมนอมบอกเก๋โดยเช่นอิสลามเถิดแต่ได้เจนปีลมนอมนุกในจังเมริธาเกิดเถิดดังใบบัดในบัดสังสมานดังใบเถิดวิธีสักระดับเซมเซสสำหรับศาสนาบอกเก๋ชาวอิสลามเถิดห้ามอภิการกับบัดในอย่างมีการเลือกหลังของได้ท่าตรงเบอร์นี่คือเปรียบบานโดยจีบผู้ยาฮูดีผู้ยาฮูดีนี่คือผู้อาลุกิตามยังไงก็ทวีอิบดัตก็กัดบัดพเนสมังสมาร์ตยังไงจังอิสลามตะบันห้ามปุรัยซาตรงเวอร์นี้คือจิตตรงเวอร์ระบบเนี่ยได้มันมีนจุ่มเนื้อนึงอัลลอฮฺผู้สุบฮานุวะตะอาลาตีปรัมประการมักรอตีปรัมคือการดักกบพวนได้รีบในขนมสุญญ์มีในทางกบพวนได้บ่อยเยอะทำร้ายยังเป็นสุญญ์ยังฉลาดได้หายกบพวนได้บ่อยเยอะนี่อัดเอาสมาร์ตเอากราบนึงกบราเจตีตอนนี้มัยตั้งโต๊ะตั้งมัยคือโดยคือนี่เอาหาบเจ้หาบปีกบราลมันอายก็นอนปาบโยจังบ้างไงอิสลามอัลบาติการสุโยตระเบียบนี้คือของเจ้ากันหลายนี้การน่ายังเทือนจังสมัยยังเจ้าเวียนโค้ยใต้เวียนโจประการมากรประการมากรอย่างนี้ได้ยงติดตามประสาระบอนบียังมุฮัมมัดสุสลามได้นบียังบานนายน้อมในท้องประสาระบอนโลกมวยจุ่มเป็นปัญหาการด่าได้ในเพื่อได้สุโยธาอิอะตะดิลูฟิสซุยูดีวะลายับสุดอะฮะดุกุมซิรออัยฮิอิมบิซาคอลกัลบีดำเนินในทาโจปวนเนี่ยถือเอาสมาร์ในขนมสุยดสมาร์ขนมสุยดนี่มีในระดับใดได้สมาร์ตตึมคณีสมาร์ประหารคณีนั่นนะเฮ้ยมันเนี่ยนาก็น้อยมันเติร์ปงรีบกับพวนใดระบบก็โดยจีปงรีบจึงระบบสัตว์กายนุติสัตว์นั่งเวดีธรรมดาสัตว์พิหารนั่งเวดีเวตายแต่ดั้งสมาร์ให้ยืงนบีฮามอะไรนี่คือจองเปรียบที่จะเอาเยอะบังฮาบบังฮาบได้ไปยืงเอาพอดปีกมรานแต่ปัจจุบันแต่บาดได้คือเนื้อแต่สุยศก็สกัดแต่ได้พระวิจิรุกนนบีท้าวอัลลอฮ์มันปรากฏเอาสุยศแต่เลือดปรำเปียไปอย่างเงี้ยเห็นไหมในยืงเรียนการบ่นนั่นนะจึงการสกัดนี่อันเป็นทั้งฮาบกับพวนได้เฮ้ยฮาบบาดได้ที่อัลตีบาดได้คือเนื้อแต่ชราแต่ไหลในยืงสมัยยังไหลในยืงเอาสุยศนั้น
ปันแต่กับพูดในปีกอในนี่มักจะบังหาบัดพอดเมาอย่าปันแต่บัดเซนยังดั้งสมาเมเนสบายยังยังอดโคลนที่ปันแต่เวโจปากามาครบให้หนังพี่ยังมันหามลงหัดเด็กนี่ท้าก็มอยโดยสัตว์ปีหันะได้เวเดไปเถื่อนอย่างตุกงนะจึงกลายนี่คือกงอ่อยโดยยังเมเนท้ายังกอดใบถือข้อปีเอาไว้ได้หนังพี่บันในนอนนึงเตอร์บนหนังพี่ในนอนนี่คือหนังพี่ห้ามเอาไว้ได้หนังพี่ห้ามมีถือข้อปีอาการห้ามบอสหนังพี่ยังมหามาสสลัมประกาศที่ประมุ่ยประกาศประกรที่ประมุ่ยคือการเพื่อกิจการจราจรอัดประยัดขนมเปี๊ยสบายยังพยานเนี่ยคละสบายยังนึงอัดดอกเสียบดิอัลลอฮฺอักบัดตีนเอาเนี่ยเต้ากระตรัสซาลเต้าให้ไม่เมียนสังเกตโนเสรียชุบไปอุตหอนั่นนะอันนึงอัดเต้เบียร์อัดหัวโซ่เต้ดอยจังงูอันนี้สังเกตทำไมกับทำไมกี่เคยย่าอย่างเนี่ยคละตีนนี่เราไม่เอากี่เคยกระตรัสเจ้ากระตรัสแล้วจ้านั่นก็ไม่ใช่อัดเขาโซ่ได้ย่าอันนี้ก็ยังปัจจัยหนึ่งคือท่าลมน้อมในการสมบัติยังบอกยังได้ยังอ่านวัดเดาคางไปอาซีบอกยังไงเนี่ยอ๋อเตอารมณ์มูลให้เนี่ยกายวิการขึ้นหนึ่งนะยังจังปัจจัยเบอร์เซนยังไม่ทรมานเท่าไหร่ยี่หรือเท่าอมรอเป็นสมบัติยังจมูกจนจิบเซ่เซ่ในยังเคยมองจมรสักเนี่ยมองเท่าอิบดัดนะบุญเนี่ยคลาคืออ๋อในกายวิการก็สมบัติยังอ่อนหนึ่งซะนอกจากเตียงนี่เตียงนู่นกระตะโจกระตะลางจังได้จังทั้งยังเบอร์ทั้งบ้านหนึ่งเปรียบเทียบท่าการเฟื่องบ่อยเยอะในยุคหลอดเฟื่องต่อเขียนมาให้ทัดนกน้องเอาไว้ได้ฉบับบ้านไหนนอนนุ๊กเคยท่าเมียนลุ่มดังเชียงเมียนลุ่มดังเชียงอย่างจังเอาไว้ในยุคเฟื่องนี่คือแหละสาจ่อปนท้ายเวียนเอาจมลอยในมวยท่าเป็นคลาสในยุคกับพวกในชัวร์ซอฟจมวยในจังไงเมียนในคลาสก่อนคอยจุดสมบัติยักษ์ก่อนได้เจงจังยื้อในนกกระไรนี่คือส่งเอาโจลเต๋อโจลเต๋อซอฟขามุกนึงเต๋อตอนหลังยังทายได้ลันกลมร้ายก็รู้ได้กายวิการชนะอะไรนี่เข้าไปนั้นการยังตุกจะล้อเศร้าในข่าวมุกในจะล้อให้ยังอดบ่ชมเพียนโจลตัวเต้บ่มเป็นเศร้ามุกเต้ดำไปยันกร้ายก็ล้างบ่มเป็นเต้อันนี้ยังเข้าจังเบียนในทายยังตรมือสถานอภิบในจับกี่ห้ามกันเลยนะให้กี่ปลายกันเลยนะตรมือจุ่มเลยนึกนะมวยเตี้ยจวนกาเป็นยศสบายยานนั่นแหละคลาสก็กระเทยจับดาวสบายยานตัวโบเรียงเชิงนี่ช่างดับเป็นรุกก็สุดยอดบานมันน้องเงือบลางเว้ยจุดการกับผงรวมเจอก็ตัวดอกเจ้าเว้นน้องมากลุ่มเลียนปีนี้โชว์มวยตัวโชว์มวยเป็นนักไอ้ยืนรุมกันหรือเปล่าเมียนในท่าอุตระกระดาลิจอมกับไอ้มามจังยืนโยงเนี่ยได้กลุ่มรู้สำรับยืนรุมกันตัวเกียก็คือเนี่ยได้จอมกับไอ้มามจังยืนในนาโนเกียนี่ยืนรุมกันมรอก่อนแล้วอุตระกลุ่มเลียนยืนกระดาลเนี่ยขันนี้ก็เคลียร์เนี่ยขันนี้ก็เคลียร์แต่ยังกอบใบเงียตะขันไหนเงี่ยตะคางเนี่ยได้มันจอมไกรมามหรือก็เนี่ยมาคางไกรเนี่ยไกรมามคือเงี่ยมาโรคางเนี่ยมามให้เนี่ยเขาโน้กกลุ่มกันมาจะดำไปอ้อยส้มน้องคางจงตะเลียจ่อนั่นช่วยสนามตะเลียจ่อบาเซงอะไรจังตอนนี้ไม่อะไรนั่งนะกรมทางได้อ่อนได้หลังกรมประกอบบ้านเนี่ยบอกว่าอะไรได้ดักทางกายวิการฉลาดต่อจากไปเข้ายังตรงมือจะว่าพวกแกเอาผมไปส้มจากการศึกษานี่ก็ดำไปยังดังทางจมดอยนะได้จะบ้าดำเราไปยังเถื่อหายจะบ้าหามยืงหรือก็จับตุกมาครองกับอะไรนะจำยืงจะยืนกลมเถื่ออย่างจะยืนเมื่อกลายนี่คือเอาเนี่ยดำไปเอาจัดตัวบ่อยเยอะนั่นคือนั่นคือกลมเถื่อไกลไปการฉลาดเตยอย่างประกาศที่ประปีคือการฉลาดจักรสมัยยังฉลาดจักรยังไม่อันไหนเคยยังไงปัจจัยสำหรับเนี่ยในมาทัวอิบะดะนุ่มนุ่มเมสต์ฮารอมไกลเมสต์มักกะมาดินาก็ได้นี่ฉลาดฉลาดนี่นะฉลาดเนี่ยนะฉลาดปุ๋ยสักอายุดังไงอิสลามเนอร์ปิภพโลกคือมองตกออกดอยจังท่านเนี่ยคละสมบัติยังคือจังเมนอัลลอฮฺอัลกุบะฮ์ให้เลี้ยงโดยจังเงินจังงานมาไงจังอย่างจังนั้นจังกะไรนี้สุธาบัสเซนจีไม่เคยรู้เพียงจังถ้าสมบัติยังนั้นเข้าหรืออัดอัดเข้าได้ก็มาได้มากระโดดเห็นไหมจังยืนรีนี่นำไปยืนชโลมไปจังท่านเคยก่อนั้นถือเข้าเปลี่ยนลำน้อมได้ยืนถือยังไงตาสมบัติยังหรืออิบะดัตบัยนั้นก่อนนั้นเข้าหรืออัดให้เป็นมีนในขนมสนาระบอนบีได้นบีห้ามก็บรรณาแต่อุลามะปัญจตาการห้ามระบอนบีก็เลยนี้คือห้ามมากรบมีในแต่บัสันยิสมบัยยังนี่ชอบจะแค่จังเราหดเราชอบอะไรโชว์นี่ชอบจะแค่จังมั้งสมบัยยังมากรซะปัตย์เวียนมันหล่อโดยอย่างไว้ได้เยอะเอาได้เลยดำตรุงดำได้ช่วยดำได้สนามเลยได้ช่วยเลยดำตรุงด้วยที่อย่างนี้ที่เยอะเมื่อนบียังมหามาสัมโลกห้ามท่านูฮีอายุสันเลียอัลรยุลุมุขตาสิรันดามีในทาเกบันหามคอดบ่รอมันเอาสลัดดอยจรดจึงเกลายจังหาเดนี้บัญเจอมปีเปี้ยทาบ่รอจึงไม่ทาจะลันจรดจึงเกบ้านเลยโดยที่นี่เขาก็ไม่โจลักนี่ห้ามไม่ห้ามไม่ห้ามโต๊ะก็ห้ามไปยัง
พราะแต่ลูตราแต่เมียนพอตังนะได้เป็นเจ้าทางการงี้นี่บอกไม่ได้บอกตกเซ็งอันนี้บานที่ใบใจผีพรุเพศาหรือก็ขนมฉบับบานดมเล็กลำมากับบานดมเล็กทารอลเปียบรรทุระบอลล์หรือหัดเดนเดบีได้ในเย่ที่เพศามนุปรกผู้กงไปโจลตูเตอร์ลูตราแต่เมียนเลขาณะเป็นเจ้าทางนี้สำหรับแต่มนุสไลอันนั้นบานยังใหญ่เบียก่อนนั้นไม่นะจึงกันหลายนี้ទាំងបរិយ័តទាំងស្ត្រីកណ្ដាសម្បាយ៉ាងដោយច្រត់ចង្កេះគឺប្រការនេះនាំឲ្យខ្លាយទៅជាប្រការមកគ្រប់យើងមើលអ្នកស្រីអៃសារ៉ាឌីយ៉ាឡោះអានហាដែលគាត់បានពិពណ៌នាអំពីការហាមរបស់នប៊ីនេះមូលហេតុអីបាននប៊ីហាមដូច្នេះគាត់ថាដោយសារពួកយ៉ាហូឌីវាធ្វើអ៊ីចឹងឃើញទេទង្វើយ៉ាហូឌីគឺអ៊ីបាដាតរបស់វាគឺវាច្រត់ចង្កេះអញ្ចឹងការដែលសំបីតែមនុស្សយើងនេះណាសំបីអ៊ីស្លាមនេះកាលណាឈោណាចារិកចេញមកច្រត់ចង្កេះក៏អ៊ីស្លាមគេហាមដែរវាជាចារិកតែកម្ពុជាចារិកមុតចារិកមោទនភាពឃើញអ្នកខ្លះពេលដែលឈរនិយាយគ្នាហ្នឹងដាក់ដៃចុះអត់បានទេវាតល់តែចងាងអញ្ចឹងចានេះហើយជាចំណុចមួយដែលបង្ហាញថាសិផាត់មួយដែលមិនកប់បីទេចេះសូមបីក្នុងសម្បិយ៉ាងឬក៏ក្រៅសម្បិយ៉ាងហ្នឹងក៏ទម្រង់ហ្នឹងក៏មិនមែនជាទម្រង់សុភាពរៀបសារដែរអញ្ចឹងត្រូវបានច្បាប់ចាត់ទុកជាប្រការមកគ្រប់នេះណាទី8ការទម្លាក់ដៃចុះក្រោមនិងការខ្ទប់មាត់នៅក្នុងសម្បយ៉ាងការទម្លាក់ដៃចុះក្រោមយ៉ាងម៉េចយើងឃើញការដែលយើងរៀនមករំលឹកមកប្រការសុណាត់គឺយើងឱបដៃហ្នឹងដាក់ដៃឆ្វេងលើដើមទ្រូងដាក់ដៃស្ដាំលើដៃឆ្វេងអញ្ចឹងកាលណាយើងឈរនៅសម្បយ៉ាងយើងដាក់ដៃត្រង់ចុះក្រោមចេះអល់ឡោះអក្បាត់បើដាក់ដៃចឹងឲ្យសូត្រអីធម្មតាការដាក់ដៃចឹងក្នុងមិនសាប់មួយចំនួនថាជាប្រការមកគ្រប់តែក្នុងមាសហាប់ខ្លះថាចាត់ទុកជាប្រការសុណាត់របស់គាត់គឺមាសហាប់អ៊ីម៉ាមម៉ាលីគីអញ្ចឹងបានថាពេលដែលមេទៅសម្បេះយ៉ាងក្រៅពីតែយើងលំនាំយើងដាក់ដៃលើដើមទ្រូងនេះឃើញគេសម្បេះយ៉ាងដូចនេះកុំអាលថាគេខុសមូលហេតុអីព្រោះដើមដែលដឹងមកគឺក្នុងទស្សនៈអ៊ីម៉ាមសាប់អ៊ីអ៊ីម៉ាមហានអ៊ីម៉ាមម៉ាលីគីគឺពេលដាក់ដៃគឺដាក់ដៃត្រង់ចុះក្រោមពេលសម្បេះយ៉ាងពេលឱបដៃយើងដាក់ឱបណាក៏ដាក់ចុះក្រោមតាមការបកស្រាយរបស់អ៊ុលឡាម៉ាថាដោយសារអ៊ីម៉ាមម៉ាលីគីនេះគេធ្វើទណ្ឌកម្មគាត់រហូតដល់គាត់ឈឺដៃអោបអត់កើតចេះធម្មតាកាលណាយើងសម្បិះយ៉ាងកាយវិការណាមួយដែលយើងធ្វើអត់កើតអល់ឡោះប្រើយើងទៅតាមលទ្ធភាពយើងក៏ដាក់ដៃចុះដល់អ្នកឃើញនឹងឃើញក្នុងស្ថានភាពមួយដែលអ្នកសរសេរគីតាបឬក៏អ្នកដែលអ្នកនិពន្ធគីតាបហ្នឹងក៏បានឃើញថាអ៊ីម៉ាមម៉ាលីគីលោកសម្បិះយ៉ាងនោះដាក់ដៃចុះអញ្ចឹងក៏មានការកត់ត្រាថាសម្បិះយ៉ាងគឺដាក់ដៃចុះដាក់ដៃត្រង់ដល់អញ្ចឹងវាជាប់តនេះរហូតមកអាហ្នឹងការបកស្រាយចំណុចទី1ដែលថាហេតុអីបានជានៅក្នុងមាសាប់អ៊ីម៉ាមម៉ាលីគីសម្បីយ៉ាងដាក់ដៃចុះដាក់ដៃត្រង់ដោយសារទី1គឺលោកឈឺដៃគេវាយពួកអ៊ីម៉ាមមួយមួយនេះអត់ឆ្លងកាត់ឆ្លងមិនផុតពីការធ្វើតនកម្មទេដោយសារអីដោយសារនិយាយរឿងពិតនិយាយរឿងត្រូវត្រូវបានគេធ្វើបាបអញ្ចឹងនេះចំណុចទី1នៃការបកស្រាយចំណុចទី2គឺមានការបកស្រាយថាប្រហែលជាអ៊ីម៉ាមម៉ាលីគីទទួលមិនទទួលបានហេតុទេដែលនប៊ីប្រាប់ឲ្យឱបដៃដាក់ដៃលើដើមទ្រូងអញ្ចឹងចំណុចទាំងពីរនេះគឺចង់បង្ហាញប្រាប់ថាដោយសារមូលហេតុនឹងហើយបានក្នុងមាសាប់អ៊ីម៉ាមម៉ាលីគីគឺដាក់ដៃត្រង់ក៏ប៉ុន្តែយើងមើលសម្ដីរបស់លោករាល់អ៊ីម៉ាមទាំង4ហ្នឹងគឺសម្ដីទ្រឹស្ដីប្រហាក់ប្រហែលគ្នាទេសម្ដីអ៊ីម៉ាមម៉ាលីគីគឺគាត់បាននិយាយនៅក្នុងទ្រឹស្ដីរបស់លោកថាពាក្យសម្ដីរបស់មនុស្សលោកទាំងអស់គេទាត់ចោលលើកលែងតែពាក្យសម្ដីរបស់អ្នកដែលនៅក្នុងគូបូតនេះទេគាត់ចង្អុលលោកគូបូតនប៊ីយើងមកអសស្លាប់មានន័យថាពាក្យសម្ដីរបស់មនុស្សលោកទាំងអស់រាប់ទាំងអ៊ីម៉ាមអីទាំងអស់ខុសត្រូវគេទាត់ចោលមានន័យថាត្រូវគេបដិសេធនិងគេទទួលយកតែសម្ដីរបស់អ្នកដែលនៅក្នុងគូបូតនេះគឺគេអត់បដិសេធទេអញ្ចឹងមានន័យថាបើនប៊ីប្រាប់ឲ្យដាក់លើដៃដាក់ដៃលើដើមទ្រូងដៃស្ដាំលើដៃឆ្វេងលើដើមទ្រូងបើគាត់បានទទួលហើយទេហ្នឹងក៏អានឹងជាមិនស្អប់របស់គាត់ដែរអញ្ចឹងមានន័យថាមិនមែនមានន័យថាបើគាត់បានជួបឧទាហរណ៍ណាការបកស្រាយរបស់គាត់បានជួបហេតុនេះគាត់បដិសេធថាមិនដាក់ដៃលើដើមទ្រូងត្រូវដាក់ដៃក្រោមគឺអត់ទេអញ្ចឹងសរុបសេចក្តីមកវិញថាការដាក់ដៃលើដើមទ្រូងនេះជាសុណាត់ហើយការដែលយើងប្រឡែងដៃចុះក្រោមចេះគឺជាប្រការមកគ្រប់ដូចមាននៅក្នុងឯកសារដូចនេះឯងហ្នឹងជាយើងមើលនប៊ីយើងមូហាម៉ាត់សាឡាមលោកបានតាមរយៈហេតុដែលដល់មកដល់អប៊ូហ៊ូរ៉ៃរ៉ាគាត់ថាណាហារ៉ាស៊ូលុលឡោះសល្លឡោះអាឡៃសាឡាមอันนี้สดลีฟิสซาลาติวะไอยุกัตยาอัลรัจูรุฟาหุมีในท่ารอสูลุลลอฮิสซาลาลาบานห้ามการตุ่มเละใดจกเราดาใดตรองตกเรามันนะหนึ่งห้ามบรอกปีกากตุ่มหมดบาสันจะเอาเมกาในจำใบไอเต้สลับไปโยจงเอาหรือก็จงซาลปรองโปรตโต้นะหรือก็ไม่กับมาไอเต้ยมบัดหมดยุก
จังการนักตุบมอดยังโอลมากับบ่อสายแต่โซนแบบเต่าเต้จะทำมาได้ยังโซนยังอ๋อบ่อกระโอมมอดบ่อยังดังไปเป็นเจนสมเลงหรือก็บังห้าวไปเต่าหัวรอตรึมกับระนาบุยปัจจัยยังอยู่อันนั้นบอกตุบมอดอันนั้นอัดบัดบานเต้ช่วงบังขนองการในกับพงแต่สมบัติยังสงบผมก็ไม่ต้องบัดมอดเต้าเมียนาเกี่ยหามอันนั้นบ่เมียนถูเรียนจังปัจจัยเต้เต้จะไปตุบมอดเตะเตะด่าได้เจ้ากล่าวอันนั้นประการนั้นมาครอไม่นะปนันชื่อเชื่อท่าเมื่อนาเตะเตะเจตโยอันนี้ปนันเบอร์เซนจะเป็นเมียนกันในจังอันนั้นคือยังตะกิดท่าบอดจำใบที่คือโจประการมาครออย่างตีประบุนกาเทอร์มุนอิหมัมนี่กาเทอร์มุนนี่อุลามะก่อนบอดสลายแต่ทอร์มุนนี่คือเงือบมาลายจังเบอร์เซนจีเมียนกลายนี่คือเมียนการเขียนแล้วนะครับทำเบอร์เซนจีการเงือบยืงเงือบโดยเจตนามุนอิหมัมคือสมบัติยานะโคตรนะแต่บริษัทยี่บางแบบจะตุ่มล็อกก็นะเนี่ยคล้ายเอาแต่หรือจะเอาล็อกบอสดังไปเลื่อนบอกอันนั้นคือไปอาโจประกามมากรบพิพรุนนบีสุสลามลูกปรุมีนทุ่นนกนกหัดเดนี่อย่างเงี้ยหัดเดนี่อัตเดย์หัดเดนี่นบีบามีประสาทอามายักษ์ชาอาฮาดุคุมอิดะรฟะรัสฮูกับลัลอิมามิอัยยะจ์อัลลอฮุรัสฮูรัสฮิมารินเอายะจ์อัลูเอายะจ์อัลาสูรัตฮูสูรัตฮิมารินมีในธรรมะมีในธรรมะเนี่ยนะก็ได้ขนมจุ่มน้ำปุ่นเนี่ยนกเปิลเก่งเงือบกบาลมุนอิมัมตรงเปิดได้กระพงสบายยังนะเงือบกบาลมุนอิมัมตาเก่มันคลายอัลลอฮ์ทูอัลกบาลเราบอกเก่คลายจิกบาลสัตว์หลีหรือตรงทูอัลรูปเรียงเราบอกเก่คลายจิรูปเรียงสัตว์หลีติหรือจึงมีในทางจิกาปรมินตรงนั้นให้เราละมากระทำบัสันจิเจตนาคือค่อยสบายยังไงเราละมาบนจุดนู้นท่าอะไรอย่างนั้นกรณีจิตประการแบบครองปัจจัยแบบกลมเอาเจตนาเอาซ้อนนะท่านตะขนนั่งพวกการประมีนนี่มีในทางตัวซ้ายบ้านนบีประมีนอัลลอฮ์ดูกระบาลเอาตัวอย่างกระบาลสัตว์นี่อะไรอย่างเงี้ยมาจึงการประมีนจึงมีในทางเนี่ยคลาสก่อนบทถอยกันอะไรนี่ในคลาสก่อนเลื่อนให้อิหมัมธรรมดาตัวการวิจุมนาตัวยืนให้อิหมัมคลาสกายประการก็คือยืนจึงบอกไงกันอัลลอฮ์เอากระบาดก็ตอนบานเงือบก็ทามนจังมันอิหมัมจะทำมันนะจิการประสาคือกอบไปโดกายวิกาเตือนติสันจำโซดอัลลอฮ์กบฏตะกบิตามกราบบ่มจังที่มะมุมอัดบานเนี่ยคือวิเศษมะมุมนึกขมุกไงก็น่ะเคยอิหมัมกำร้ายเพลทตลอดบาทกำร้ายตอนไอ้เงือบีรก็กลางมาโชว์เพลทก็เลื้อนนั่นนะจังกะไรนี่คือตรงมีการปรองประหยัดกายวิกาอิมะมุมเตือนแต่ตามกราบอิหมัมมันอายติส่งไปแต่สมาอุลามะคลาสก็ห้ามได้เตือนบันดังบันดายคนนี้บันดังบันดายคนนี้อย่างติดดอกกาโซมาเรียมมาเรียมได้โจลคนนี้หรือก็กาปุ่นมาเรียมได้ครองเปย์กับพงศ์สบายยันเคยเนี่ยคลาอัลลอฮ์กับวัดวันใดนะจ๊ะเราแต่ปุ่นอัดได้เลยได้แจ้งอารมณ์อัดมูลเต้เรื่องนี้ปุ่นทำไมเป็นเมียนปุ่นประกาศย่าคือเรื่องนี้ไม่แจ้งแม่ไม่ทั้งกาเงี้ยมาเมามากระโน้มันโปร่งปุ่นได้ปุ่นไอ้ไม่ต้องปุ่นวางสบายยันเนี่ยคลาก็ทลอบจังเป็นไงอัลลอฮ์ว่ากบฏมาเราได้แจ้งอัลเธอไอ้เนี่ยเนาะกายได้ใครไอ้เจ้าเต๋อได้แจ้งอันนั้นประกาศนั้นมาครบแต่บอกกายวิการนึงจะเอิญสตูนไฮสตูนดิ้นครองเมธาคลาจีบิเซนครองเมธาอิมามสับอิจัดต้องถักโค้ดสบายยังผู้หักไปด้วยเฉลี่ยสายครองสบายยังเข้าใจปัญญาอะไรนั่งนะโดยโยตเลกาฮามรบบานบีสโลลลอฮ์ฮะลิบิสลามจมพูดตรงแบบนี้คือสำหรับบุคคลนาให้ได้บานโยบุโดให้โจลตะครองเมเซตจองปฏิบัติสลัดจังเมนิธากาฮามบานบีนี่คือมันเอาไอ้เธอเด็กในเต้ขณะโยตสบายยังให้โจลครองเมเซตคือตะบานฉบับห้ามกาไก่ใดปดใดปดใดอยู่ตอนนี้อันนี้เบิกกราวสมบัยังอันนึงอะไรเด็กจังการหามนี่อุลามะบานเลือกเรื่องทาเวทรมจิบกามะครอนะได้ไล่บกาโซหรือกับปดมาเรียมใดนี้กราวปีไก่กาสมบัยังก็เวียนมันมะครอได้ส่งไปแต่ขนมเมสิตก็ดอยจังใหญ่ทาการเงินขนมเมสิตนี่เบิกตัวกราวสมบัยังกอดปดใดปดใดให้โตคลาสกอดเคยคะแนนมารงจำสมบัยังนั่นกอดเธอจะใส่คะแนนอุติฮอดนะเอาเดี๋ยวบัดบางเอารอดเป็นมันไอ้เต้ต้องจอดการในนึงนะปนท้ายกลมโยขลายนึงสำหรับทัวร์ชีสำหรับเชื่อปไปในมวยทางตัวเธอจะใส่ลงมาเซ็ตกรุบตะเคียนเต้าอ่านนั่งจับเวลาที่ปนได้บัดดองมากาจูงกันนะก็ยังงั้นนะเวลาใดการในนี้ครับตีดอกมวยกาเอาสุโยต์เลือสะหรือเลืออ่าวตอนนี้ไหมขลายนี้นะกาเอาสุโยต์อ่ะซาลดาวบอกว่ายังเอาสุโยต์กับมรากลายนัดได้จริงกับมราเบอร์ทาเลืออัดต้อนเลืออัดเตอร์เบอร์เลือกับมราใส่ยาด้าใส่ยาเตอร์เบอร์เลือกันนัดได้ยังด่ากราสบายงานด่าจ่อแต่บอร์เซนจีขนมการันในได้ยังอัดเมียนตบเราคาไอซ์ซ่อ
ให้ยังไปที่จีตีนเอาไปเจนคลาดได้เอาทมตีนไปสิโยนตีนมาได้ปีเก่าในคลาสซาบก้อนนั่นก็ตีนมาตรอบน้องกันในจังนะอัตมรักการซะอันนั้นโจมการมากรบใต้เบื้องดมรักการนกเป็นหน้าดมรักการอุติหอธาสบายยานตีเวียนในเลือดมอเลือดไอ้ตะขยี้โดยเย็นนั่นเธอหายีไปคลาสีหามไปคลาสคือสเตียไม่รู้จะเอาเนาะในคลาสยังดังไอ้ตะเธอหายีไปคลาสตายืนติดอ่านเมียนบานตะเกียบไม่ซื้อกรมทาร้ายขนมมาเซ็ตเกียบมันบานเกียบมันเลือดขนมเลือดไอ้ยังไงไปคลาสสบายยานยามาสบายยานเลือดขนมไรขนมกันเกียบเอาสะอาดปนไปกระดาวปนมาการไหนดิยังไงตรอบบ้านกรมทาร้ายอะไรแล้วน่ะตรอบเตะสมยางหายปวงกระบาดบาดอันนั้นยิ่งยนต์เข้าไปฉบับอะไรเงี้ยนักคลาสก็เกิดจับปนนักคลาสก็เกิดทาร้ายกระบาดมนุษย์เยอะสบายยานเขมาอะไรนั่นไงนักบางเขาเนี่ยสบายยานเขาหายบุกีสบายยานมากันโนมันเขมาพอไปสบายยานได้นั่งอย่างนั้นนะแต่บริสุทธิ์ยังต้องไปสนามอ่ะนั่นคือเรื่องบอกว่ากรมกรมทั่วไปสนามไปอย่างเงี้ยกรมทั่วบาปล้วนไอ้ไอ้เนี่ยคลาสจุลคลังคลังต้องติดสนามมาได้ไหมเนี่ยเรื่อยจะคลังคลังติดต้องไปสนามมาตามปัจจัยนี้ยังจังยังทายยังกรมเบนกรมเบนแต่สนามมวยท่าก็ไล่ในตุ่มเราการจำใบให้ให้ใบแต่ยังอ่อนตรอกอย่างนั้นนะอันนี้คือเขาหายยังตรอกเต้เวียดไอ้เดียวมาเลยขนมเลยนมทมอเลยไอหรือทมอขนาวนะนะเป็นคลาสก็ยังเออบ้างไอ้บัตรสั้นจะจำใบที่คือกลมขณะยืนเทือกก็โจมปากกาบกรงเหมือนอย่างฉะนั้นจะปากกาที่ดอกมุ้ยยังคืนท่ายงตามหัดที่เราบอลนบียังท่าสาวกกับบานดีคาทำไมโดยที่อิบนาอับบาสกับบานดีเยท่าอูมีรอนนบียูสุลลัลลอฮิสซาลัมไอเอสยูดาอัลซาบะติอัลลอฮ์วะลายักุฟะทาวบะฮูวะลาชะรอฮูแต่มีในทางเกบันปราณบีสอดสลามเอาสุโยตเลือดประเพียเวียเวียจึงหัดเด็กนี่เยอะบานฉลองกันมาหายหายโลกบานหายโลกมันดมเอาหนึ่งสอดระบอโลกทีไม่ในมันดมเอาดมสอดนักดำไม่สุโยตเลือดทีตอนนี้มันไม่ในนบีปราอัลลอฮ์ปราอัลกัสสุโยตเลือดประเพียเวียเวียหายโลกก็มันบานตีสอดมาโลกมาดำมาดมดำไม่สุโยตเลือดสอดหรือก็ตีเอามาก้อนดำมาดมดำไม่สุโยตเลือดเอาอัดตีจังมีในท่าการนายุทธ์ตัวเบียไว้ในนบีลูกทัวไอ้เมื่อคือโจปากามาครองหันกันเลยนี่นะเวลาโคยิ่งปัตตานีปากามาครองปัตตานีจะไม่โดนเย่ไม่คืออายเถื่อนบานเนี่ยดับปีการปฏิบัติสารานดับเป็นอาหารหมกดองหรือขนมสถานดับเพียบตรอมตุ๊บหนังกาบรรทุกบ่องจังมีปีนะไม่กันเลยนี่นะมีในท่าบ่สั่นที่จุ่มในอาหารมาดอลให้สมบัติยังบ้านมาดอลได้บอกตู้สมบัติยังมาดอลขนมกันในนี้บ่สั่นได้ยืมสมบัติยังมันโปร่งหอบอาหารที่โจมปากกาหมากรบตอนนี้ไม่เคยยังโจมปากกาหมากรบนี่สำหรับในนาให้ได้ก้อนดมรอยกาอุจจาระเหวบ่สั่นได้รับสมบัติยังจอบบัวหนักอัดคืออาถาการเหวก้อนนี้กันเด็ดหุ่นกันในนี้คือเอาสุนัขหอบมุนพระท่านประเสริฐยิ่งบ้าบ้างประการนี้มากระดกเมรินกลอมบอกเห็นสุนัตบาฮามาร้อยสุนัตอย่างโฮมแต่ยิ่งตรงเมื่อปีไปเรียนแต่ตายยิ่งโฮมบาฮาหายนี่ยิ่งเมื่อปีไปเรียนสำหรับสบายยังบริยมะตอนดึกก่อนอุทธรณ์กรณ์นัดดอนบอกตูเพลี้ยอาหารบอกดอนให้ยิ่งเฮลอันนี้ยิ่งโฮมติงตุยเซนเตอร์อันนั้นสุนัตประเสริฐยิ่งเฮลแต่ประเสริฐจะยิ่งเฮลหายอาหารมาดอนหายให้ไปเรียนบางยิ่งเมียนให้ยิ่งบ้าบ้างโจมประการมากระดกอ่อนหล่อตีเห็นไหมให้มวยติดเรื่องเตะตัวนุ่มปัญหาจึงตรากาประตูตึกให้ยืนหนุ่มตรอมสมบัติยังตั้งจังอันนั้นมันหล่อได้ไหมจนก้าวไปดอลตีบรรจบได้คอยตึกสมบัติยังคอยแบบขาดให้ไปเยอะปรังสมบัติยังตั้งจังถ้าไปอ่อนคอยได้ยังปรังตุบตัวจ้อแต่อ่อนผู้สุดได้อารมณ์ไปเยอะอ่อนมูลได้บรรพกรทั้งสมัยสละมัวไหลกลมหายติดประตูตึกจึงเอียดเทียดบ่เลยอันนั้นก่อนนะอันนั้นเป็นที่แท้ยังเติมประตูเติมยังเติมดอกสไลด์เรื่องนึงไงไฮเซนเตอร์อันนั้นหล่อจีมอันนั้นขนมกันในได้เยอะยังจูปัญหาจังก็ไม่นะก็ประเทศยังเคยท่าเอาไว้ได้อิสลามเยอะยังเคยท่าอิสลามเยอะคือเป็นได้เยอะสมบัติยังจีบิเซ่คือไม่คือบานเดียบจอมไม่ได้ท่าประตูเติมประตูไอ้คือจีบิเซ่คือมันเซอปัญญาโดยโตได้แก่สไลด์ไม่ได้ทำมุ่นดังดอลเมาส์นั่นคือเดียบจอมให้อ่อนการเงินดีอันนั้นไงได้เยอะมันเซอจูปัญหาประเทศเบิกขนมกันในไปจูมจังแต่ยังเติร์ดเธออย่างไม่คือเมียในท่าบริษัทจะจำมาจะหายคือเติร์ดแต่เติร์ดบรรทุกบองสันเติร์ดกรมสมบัติยังตั้งจันเ
การนาสมบัติยาต่างๆคือโจปากาปากามครอเฮวิไอปากโกได้ใส่ที่มุดบ้านเป็นลมนึ่งในขนมจีนยืมเงินเดบิยงมหามาสสลามโลกบาลมีประสาทาละซาละตับิฮัดรติต่ออามินวะละวะละวะฮวยูดาฟิอูอัคบาชานีมีในทางมันก็ไปสลัดของเปลมีนวัตเมียนจำในอาหารหนึ่งขนมสถานอภิบในกาบรรทุกบ้อนวิวกับปุ้งแต่รุ่งจันทร์ก่อนดูติจังยังเป็นตำรากาให้เป็นดาวแต่ดกดำยังหายให้ยังได้แต่บรรทุกสบายยังอันนั้นคือนอมออยประกาศในมครบเจ้ากรมรัฐในประกาศมครบสลัดโดยวัตเมียนอาหารบอกดอลิประสันบาสันตุขนมจัดเวียงเงี้ยแต่โรคอาหารมีในทางนั้นเหวนะให้เมียนจำนองคลังจมูกหนึ่งอาหารหอบานหายอาหารเวียนเนื้อขังบกสนับตัวตัววิ่งมาหาเนื้อตีนุหายแต่ก้อนมันอายกับตัวเตียนเวียกาโดยจิตาก้อนจีเนบูหรือก้อนจีเนจไอทายหรือก้อนมันเคลียนเตี้ยหรือถ้าก้อนมันอายกับตัวเตียนอาหารนุบ้านโดยสารเวียนกระไดคลังเฟ่ขนมการอะไรนี้สอนลานบอกก้อนมันมากรอเต้ตอนนี้ไหมเอามาในเยื่อจีเนบูมาหามาตอนกันน้อยปัจจัยเพียงแม้เยื่อหิวโหมไปบ้านอันนี้สบายยังชอบไปอันมากรอเต้หรือก็ว่าหามาดอลหายปัตตายโฮว่าตอนก้าวไปดอกกระดาวก็สมบัติยังตั้งยังก็ออกมาครบได้ยังตัวเงี้ยได้กันเลยนี่นะแม้แต่เตะหามาดอลหายเล่นบัวกระดาวก็เล่นตลอดแต่หอบทันบัวบ้านได้นี่ในคลาสก็จุลจังก็ทายุลมาจุลก็นะออกจุลต่างอ่ะยังในเจ้าเวนน้อยปัญหาตัดเตียนหรือถ้าการตุบานการขนมการในนี้สลาดบอลบอลกระเตะตัวใบจะหาในติโนกระไดรีไอการปรังตุกการบรรทุกบ้องคือฉบับห้ามจมพัวปัญหานี้ปีพุทธวิจิการรุมคานเจ็ดระบบเนี่ยสอนเลิศทั่วเอาอารมณ์ใบได้น้อมดอกกาขมิ้นเพียบสงบสงัดในขนมกิสาสมบัญญัติสลัดมากดหายการปรังตุกการบรรทุกบ้องคือน้อมเอาโคสกเพียบลองได้เคยยังอิสลามห้ามได้สายยังเคยหายท่าส่งใบตะวิเชียเป๊ะก็กระหามนะครับเนี่ยการนายังตระการประตูตึกคือยังไปหยาบหยาบบางมันโดยเฉพาะเต้เวียนน้อมอ่อยคอยตมรองโนมเตอร์จะมือซีซีแต่อันนี้คือจีเรื่องปิดโครงการนี้เราบอกอัลลอฮ์นี่ตรงดังชุบานะบางตรงด่าแหลกคันในมาอย่างประการมาครอที่ดอกใบคือการเงือบมือตะขังเลยอย่างเงี้ยเงือบในขังเลยปัตย์ดามตรงไปเยอะคือในจอมตึกที่ประดับได้อันนี้คือการเงือบมือเลยนี่คือตระบาลฉบับจัดตกเกี่ยวกับการมากรบดาวยงตามประสาประมีนรบบนบีเยื่อมุฮัมมัดอุนสุลสลัมในครองประสาระบบโลกธาลายันตะฮิยันอัควาบุนยารฟอูนอับซาร์ฮุมอิลัสสมาอิฟิสซาลาติเอาละตุ๊กตาฟันนะอับซาร์ฮุมมีในธาคือตรแต่ชกยังไงท่าคือเตอแต่ชกครมได้เงื้อมือเตลือขนมเป้กับปงสมบัติยังรูปในระบอกเกตระบาลอัลลอฮ์เฉาะโยกจังเป็นในทางบัสันยินเนอร์แต่บรรทอนเงื้อเตลือคืออายเตอร์อาเจอร์ระบอกอัลลอฮ์จะเป็นยังเป็นต่ออัลลอฮ์เฉาะโยกอะไรนี่เช่นอะไรนี่คือนบีฮามอะไรนี่คือสมนาเตลือท้าอัลลอฮ์มาจัดตกจีบกามาครบได้เหมือนมีนอันหนึ่งยานอัยทัวเทปแต่บัสันประกอบเงื้อมือมาดองมากาไรเป็นธรรมะครองนี่คือมันน้อมมาโทษสัมปยังมากกว่าเดิมแต่มันหล่อให้นบีเยอะจิตตมรอบระบอโลกคือประการมาครองคือโลกอัตวิเตอัตวิเตเนี่ยคือติดนะในเมียนบางแห่งทางโลกเพื่อแต่ประการมาครองก็โลกบอกบอกได้พวกกันนะประการมาครองคือตัวพิสุนันเจ้าพระสุนันนบีจุมรุ่งประการมาครองคือนบีมันจุมรุ่งอยู่เตยนี่คือจิกานาสิฮัตบอลันยะสังคมธาอัลลอฮ์จะมาจ้าบานพระองค์ประกาศในรามาดายืนสำหรับการเรียนสอนได้เจตแต่นอมเพื่อรุมเล็กเมียไว้ในเมียนดักนุชบาประวัติอัลลอฮ์ผู้สุบฮานะจะมาจ้าฮะเดวะสัลลัลนบีญินะมุฮัมมัดีวะอัลลอฮ์อัลีวะซาบะจมัยน์สัลลัมอัลลอฮิคุมรหมะตุลลอฮิตะอัลลอฮ์อัลบรักาตุฮ์